อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบไหว้สาในเมตตาบารมีธรรม ครูบาอาจ๋ารย์เนาะ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้ฟังรายก๋านต๋อนค่ำต๋อนแลงเนาะ แล้วก็เจริญปอนกับบรรดาศรัทธาสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด ตังเฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ ในยามนี้ก็พบค่ำมาแล้ว เดี๋ยวนี้ค่ำโวยแต๊ศรัทธาเนาะ บ่เหมือนยามฮ้อน ยามฮ้อนนี่โธ่ วันเดี๋ยวนี้ตะวันนี่ก่ำลังปาดหมอนก้า เข้ายามหนาวนี่ก็ค่ำโวยนะ ก๋างคืนจะยาวกว่าก๋างวัน ก๋างคืนนี่นอนหลับบ่ก๋ายนานแจ้ง วันนี้ก็มาปบมาปะกับรายก๋านสารธรรมยามค่ำ ซึ่งวันนี้ก็เป๋นวันเสาร์ วันเสาร์ก็เป๋นภาระหน้าตี้ของต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำเอามรดกธรรมพ่อง นิทานธรรมพ่องเนาะ มาอู้มาจ๋าเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย บางต้านบางคนก็ก่ำลังกิ๋นข้าวน้ำจ๋ำข้าวแลงกั๋นเนาะ กิ๋นข้าวน้ำกิ๋นข้าวแลงกั๋นไป บางพ่องก็เยียะก๋านกั๋นไป ฟังรายก๋านกั๋นไป แต่เจ๊าก่อนหน้านี้ก็ฟังรายก๋านมรดกธรรมเหมือนกั๋นกั๋นเนาะ เปิ้นเตสน์ธรรมเรื่องแมวขุนคำ ก่อนเฮาว่าหมาขุนคำเนาะ แต่มันคนละเรื่องกั๋นเนาะ ศรัทธาเนาะ แมวขุนคำก็เป๋นแถมเรื่องนึ่ง หมาขุนคำก็เป๋นแถมเรื่องนึ่ง ฟังเปิ้นเตสน์ก็ดูว่าม่วนดีแต๊เน่อเนาะ เปิ้นฟังแล้วก็ม่วน เป๋นระบำลำนำไปแถมแบบนึ่ง แต่ฟังเข้าฟังเข้านี่ก็เป๋นตี้ละเมาเอาใจ๋ แล้วก็ตังเจียงใหม่ละปูนก็ไปแถมแบบนึ่งนะ ระบำลำนำธรรม อย่างตุ๊ลุงก็เตสน์ไปละไม้นะ แต่ว่ายองก็บ่ใจ้ เป๋นละไม้ ก็เดี๋ยวก็จะเตสน์ธรรมเหมือนกั๋นเนาะ อ้าว แต่ก่อนอื่นนะก็ขอบคุณตางสถานีอันตี้เปิ้นลิงก์สัญญาณไปก่อนเน่อ ขอบคุณสถานีวิทยุ FM 94.50 เมกะเฮิรตซ์ แม่ขจารย์โมเดิร์นเรดิโอนะ อันนี้ก็ของป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์ เกาะก้องสัญญาณไปตางหลายดอยปู้นแล้ว ปี้น้องเวงป่าเป้า ก็ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุวัดห้วยตองสักนะ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป แล้วก็ตี้ลืมบ่ได้ ช่วงแรกนี่เปิ้นก็ฮับสัญญาณอยู่ FM 104.50 เนี่ย วัดฝายหิน องคลุงในเมืองเนาะ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจโจ ถ้าว่าเป๋นวันเสาร์เปิ้นก็จะลิงก์สัญญาณไปช่วงแรกเนาะ ช่วงตี้สองก็เปิ้นมีเจ้าของรายก๋านเปิ้นมา เฮาก็ฟังช่วงแรกกั๋นไปก็ดีแล้วเนาะ ศรัทธา ชั่วโมงนึ่งเนาะ วันนี้ก็มาปบมาปะกั๋น ตรงกับวันตี้ วันนี้วันเสาร์ตี้ 26 แล้วก่าเนาะ ของเดือนพฤศจิกายน 2565 แถมกี่วันกี่เดือนเนาะ เดือนป๋ายนะเนาะ ปี๋ 65 ก็จะเส้งไป ปี๋ 66 ก็จะเข้ามา ก็เป๋นปี๋ใหม่กั๋นต่อไปเนาะ เฮาก็จะแก่กั๋นไปแถมปี๋นึ่งเองอะเนาะ แก่มีสองอย่าง แก่ขึ้นแล้วก็แก่ลุง แก่ขึ้นก็ละอ่อนเขานี่ก่าเนาะ เขาก็มีเจริญวัยใหญ่หน้ากาบานขึ้นมา เถิง 50 60 ก็เอาเน่อ ลุงแล้วเน่อ อย่างตั๋วลุงเขาเนี่ย ขาลุงละ แก่ลุงเนาะ ฉะนั้นก็ต้องขอขอบคุณตางสถานีตี้เปิ้นลิงก์สัญญาณไป หลายบ้านหลายจองก็ฟังกั๋นไปเน่อ ศรัทธาเนาะ เอา ก่อนอื่นนั้นก็เอานี่มาไหว้กั๋นเน่อ ของนิกรชัยน้อยเปิ้นส่งมาเนี่ย เปิ้นว่ายาวิเศษวะ ชะลอความแก่ เอ๊ะ มันเม็ดตะหือเลยฮะ ยาเม็ดชะลอความแก่เนี่ย มันเม็ดนึ่งเต้าใดล้ำเหลือจ๊า ก็ใค่ซื้อมานี่ กิ๋นได้เม็ดนึ่งชะลอไป 10 ปี๋น่ะ อันนี้มี 10 เม็ดกั๋นนะดู เอ๊ะ จะใดล้ำเหลือ เอาเม็ดแรก เม็ดตี้หนึ่ง เปิ้นว่าหื้อมีความฮักหื้อปิ๊นวะ หื้อฮักกั๋นแปงกั๋น รักให้เป็น นี่ อันนี้ก็มีความฮัก ฮักดีกว่าจังนะ จังกั๋นนี่เกิดสงคราม เนี่ย ถ้าฮักกั๋นแปงกั๋นเกิดความสามัคคี ปิ๊นน้ำนึ่งใจ๋เดียวกั๋นนะ ฮักกั๋นแปงกั๋นเหมือนปี้เหมือนน้อง ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติเนี่ยเนาะ ฮักกั๋นแปงกั๋นอย่างตี้เฮาฟังรายก๋านกั๋นนี่กั๋นเนาะ ฮักกั๋น ญาติโยมก็ฮักตุ๊เจ้า ตุ๊เจ้าก็ฮักญาติโยมนะ ปิ๊นก๋ำลังจิตก๋ำลังใจ๋ซึ่งกั๋นและกั๋น แล้วก็เอาเม็ดตี้สองไปเลยตุ๊ ยาชะลอความแก่ ยาเม็ดวิเศษสอง ข้อตี้สอง เม็ดตี้สองก็ ปิ๊นยาใจ๋เย็นเข้าไว้นะ ปิ๊นไปใจ๋ฮ้อนเนาะ ใจ๋เย็นๆ เฮามีความเยือกเย็น ใจ๋เย็น เย็นอกเย็นใจ๋ เย็นฝนเย็นหยาด เย็นใจ๋ เย็นฝนก็ฝนตกมาก็จุ่มเน่อ เย็นใจ๋ เดี๋ยวยังตกอยู่นะ ตางดอยสะเก็ดกับตางใดตางเมืองฝางก็ตกอยู่เน่อ ในเมืองก็ตกเป๋นบางส่วน มันตกเป๋นหย่อมๆ วะนะ เย็นฝนนี่มันเย็นเนาะ เย็นญาติก็ญาติปี้น้อง ลูกหลานตานเต้าก็ขึ้นสู่ลุงหากั๋น บ่ละบ่ลืมกั๋น ถือเป๋นเสมือนญาติเดียวกั๋นเนี่ยนะ อันนี้ก็เย็นญาติ แต่เย็นใจ๋นี่ โอ้ อยู่ไหนก็ลมเย็น เฮาใจ๋ฮ้อนนอนตุ๊กข์เนาะ ยาชะลอความแก่เม็ดตี้สาม เปิ้นว่าคลายวิตก จะไปวิตกกังวลเน่อลุงเน่อ สิ่งตี้มันมาเตอก็บ่ต้องกึ๊ดเตอ เอาปัจจุบันไว้ก่อน แต่ว่านี่มันผ่านไปแล้ว มันเป๋นอันอดีตไปแล้วไอ้นะเนาะ แก้ไขบ่ได้ละ อนาคตก็ยังมาเตอ เอาปัจจุบันไว้ก่อน ไปวิตก หยังจะเกิดก็หื้อมันเกิดเต๊อะเนาะ เฮาห้ามมันบ่ได้ อ้าว ยาเม็ดตี้สี่ ยาเม็ดตี้สี่ ยาชะลอความแก่ ยาเม็ดตี้สี่ก็คือยาพาราเซตามอล ว่าบ่ใจ้เอ็มไหน มันไปหื้อผู้หนานั้น ยาแก้เจ็บหัว ยาเม็ดตี้สี่ก็คือพกอารมณ์ขัน นี่ ใค่โหนะลุงเน่อ พกอารมณ์ขันน่ะ จะไปใค่โหวันค่ำเน่อ ก็เดี๋ยวลูกหลานนะไปส่งสวนปุ้ง ไปส่งสวนปุ้งวะ พกอารมณ์ขันก็คือหมายความว่า แป๋งอารมณ์นี่ ยิ้มแย้มแจ่มใส ใค่โหอะนะลุง หัวเราะวันละครั้ง เปิ้นว่าหัวเราะต่ออายุนะ อายุยืนนะ ใค่โหนะลุงเน่อ ใค่โหไปเต๊อะ แหม บ่ใจ้ว่าไปงานศพใค่โหอยู่คะ ก็เดี๋ยวติดเอาคุ้มนะ เอาไปงานแต่งไห้โง่ๆ นะ ปวดโธ่ บ่ได้นะ เอา ข้อตี้ห้า ยาเม็ดชะลอความแก่เม็ดตี้ห้า หมั่นบริหารกายจิตเน่อ ศรัทธาเน่อ บริหารกายจิตก็ผ่อนลมหายใจ๋เฮาเนี่ยเนาะ เนาะ ภาวนาก่อนตี้จะภาวนอน เฮาก็ภาวนาไอ้กำนึ่งก่อน กึ๊ดปุทโธปุทโธไป ผ่อนลมหายใจ๋ นี่ อย่างอาจ๋ารย์วรรณชัยเปิ้นว่าน่ะเนาะ บริหารกายจิต นี่ ออกก๋ำลังหื้อพ่องอะกะ ยาวิเศษชะลอความแก่เม็ดตี้หกนะ คิดทันสมัย กึ๊ดตันสมัยพ่องเน่อลุงเน่อ จะไปดึกดำบรรพ์ ไดโนเสาร์เต่าล้านปี๋ล้ำไป เอามันตันสมัย เปิ้นเรียกว่า ร่วมสมัยตวยเปิ้นเนาะ เพราะคนเฒ่าเดี๋ยวนี้สมัยกำแล้วก้า โอ้โต เต็กมือถือเน็ตเลยตุ๊ลุงก็น่ะ หลิ้นเฟซหลิ้นไลน์จัดเน็ตน่ะ คนเฒ่าเดี๋ยวนี้สมัยใหม่นะ ไปมันจ๋างก็เซยอะตุ๊อะ คิดทันสมัย ข้อตี้เจ็ด เม็ดตี้เจ็ดเน่อ รู้จักให้อภัย หื้ออภัยกั๋นเน่อลุงเน่อ เฮาเฒ่าแก่มาแล้วนะ คนใก้ชิดมาซ้ำเติมมันก็ผิดหั้นผิดนี่ก็อภัยกั๋นเน่ ปรับตุ๊กข์ปรับความเข้าใจ๋ซึ่งกั๋นและกั๋น จะไปโขดจะไปเกลียดกั๋นเน่อ บางพ่องปากหอผ่อหน้ากั๋นนี่ ใผว่าซะเต๊อะเนาะ หื้ออันปรุงไว้เน่อ อู้มนต์จาหวาน ปิยวาจา ปรับหัวใจ๋เข้าหากั๋น ยาเม็ดตี้แปดนี่ คอยเข้าใจ๋คนอื่น เข้าใจ๋คนอื่นพร้อมกั๋นเนาะ เอาใจ๋เปิ้นมาใส่ใจ๋โตเน่อ เอา แหมสองเม็ด ยาเม็ดตี้เก้า ยาชะลอความแก่ อย่าฝ่าฝืนความจริง เนี่ย ไปฝ่าฝืนความจริงเน่อหลวงเน่อ อย่างอี่ปอ บ่โต้มก่อน อี่ปอขึ้นเก้าเป้าสุดวิดสุดวิดอะ บ่าเดี่ยวลองไปลองขึ้นละ อกเถิกบ่น่ะ มันเหมือนก่อนเนี่ย อย่าไปฝ่าฝืน จะไปฝืนความจริง เฮาแก่มาแล้วเนาะ แหมก่อนกับเดิมไปเหมือนกั๋น แหมก่อนนี่ ปุโตโมงนี่เกี่ยวขวะเอาควายอะ เดี๋ยวนี้ขีบเดียวก็บ่เสียงแล้ว มันเคียดเขียว อย่าฝ่าฝืนความจริง ต่อไปยาเม็ดสุดท้าย ยาเม็ดตี้ 10 นะ สงบนิ่งให้เป็น นี่ สงบนิ่งหื้อเป็นเน่อ หื้อมีความสงบ จ่ายให้เฉพาะคนที่เรารัก นี่ ตุ๊ลุงฮักตึงหมดอะ หื้อกิ๋นกั๋นเน่อหลวงเน่อ หื้อปากั๋นกิ๋น ไปกิ๋นหนัก 10 เม็ด มีหยังทวนกำเนาะ ยาวิเศษชะลอความแก่ เม็ดตี้หนึ่ง รักให้เป็น เม็ดตี้สอง ใจเย็นเข้าไว้ เม็ดตี้สาม คลายวิตก เม็ดตี้สี่ พกอารมณ์ขัน ยาเม็ดตี้ห้า หมั่นบริหารกายจิต เม็ดตี้หก คิดทันสมัย เม็ดตี้เจ็ด รู้จักให้อภัย เม็ดตี้แปด เข้าใจคนอื่น เม็ดตี้เก้า อย่าฝ่าฝืนความจริง และเม็ดตี้ 10 สงบนิ่งให้เป็น นี่ อันนี้ก็เอาไปกิ๋นกั๋นนะหลวงเน่อ กิ๋นหลังวิหารปู้นนะ หลังวิหารวารินทร์เน่อหลวงเน่อ อ้าว ต่อไปหยังแถม นิกรชัยน้อย อันนี้ก็เปิ้นบอกว่า อี้เน่อศรัทธาเน่อ เปิ้นบอกว่าคนเฮาเนี่ยมันบ่ฮู้ว่าใดมันจะเป๋นอย่างใด ว่า 10 บทเรียนหลังก๋านจากไปของนักธุรกิจจื้อดัง นักก๋านเมืองจื้อดังเน่อ เปิ้นก็คติธรรมเปิ้นก็ว่ามีอยู่ 10 ข้อเหมือนกั๋นนะหลวงเน่อ 10 ข้อ ข้อนึ่งเปิ้นว่า เปิ้นว่าเฮาบ่ฮู้ เฮาบ่ฮู้จริงๆ ว่าเฮาจะต๋ายเมื่อใดแน่ ใผฮู้ ใผไปฮู้ ตุ๊ลุงก็บ่ฮู้เนาะ 7 วันเนี่ยมันมีวันเนี่ยเนาะหลวงเนาะ เฮาจะต๋ายวันใด เฮาบ่ฮู้ มันมีนิมิต มีเครื่องหมายอะเนาะ จะไปตี้ไหน เฮาจะบ่ฮู้นี่ จะไปเสี่ยงบุญตี้ไหน พ่องก็ไปต๋ายโฮงยา พ่องก็ไปต๋ายน้ำตากลางตาง มันบ่แน่เนาะ ศรัทธาเนาะ พ่องก็ไปต๋ายกลางตุงกลางนา เนี่ย สถานที่สัตว์ไม่ตายไม่มี ต๋ายได้หมดอะนะ เสนามันนักนา มัจจุราชน่ะ ไฟฟ้านี่ก็เป๋นเสนามันเนาะ เสนามัจจุราชน่ะ แล้วก็รถรานี่ก็เป๋นเสนามันนะ เราไม่รู้จริงๆ ว่าเราจะตายเมื่อไหร่และที่ไหนนะ ข้อตี้สอง หยังตี้ทำหื้อเฮามีความสุขแล้วก็ทำไปเต๊อะหลวงเน่อ นะ อันใดตี้มันมีความสุข เป๋นบาปเป๋นกรรมหยังกับใผ กับลูกกับหลานก็ทำไปเต๊อะนะ เป๋นความสุขในส่วนตั๋วเฮาก็ทำไป ข้อตี้สาม อย่าไปกังวลกับอนาคตมากนักเลย เนี่ย อนาคตเนี่ยมันจะเป๋นอย่างใดจ๊ะ เอ๊ะ เฮาว่าเฮาเฒ่าแก่ เฒ่าแก่มาแล้วนี่ จะหื้อ ใผจะมาผ่อเฮาจ๊ะ อันนี้ก็กึ๊ดไว้ละ กึ๊ดไว้ตังหน้าละ ตุ๊ลุงก็กึ๊ดเหมือนกั๋นละ ขอนมีเห็ดนะเฮ้ย ขอนมีเห็ด มีเห็ดก็เขามาเป่าบึดๆ อะ ข้อตี้สามนี่นะ จะไปกังวลกับอนาคตะอันจักมาไปหน้านั้นจะได้ มันจะเป๋นอย่างใดนะ จะไปกังวลนักเลย ข้อตี้สี่ อย่าไปทะเลาะกับใผ มันจะเสียเวลาจีวิตเฮาเหียบ่ได้นะ เฒ่าแก่มาแล้วจะไปผิดกับใผ ผิดกับลูกกับหลานเขามาแอ่วหานะเฮ้ย จะไปผิดกับคนบ้านใก้เรือนเคียงกั๋นนะ ข้อตี้ห้า อู้ดีทำดีกับทุกๆ คน โดยเฉพาะก็คนใก้ตั๋วเฮาเนี่ยนะ อย่างคนเฮาเหลือก็สองเฒ่าเนาะ เหลือป้อกับแม่ ลูกเต้าเหล่าหลาน มันก็ไปเยียะก๋านกั๋นหมดอะ เฒ่าเอ้ย มาเว้ย กิ๋นข้าว ก่อนคุ้นเฒ่าก่อนเปิ้นฮ้องอะดู เฒ่าเอ้ย มาเว้ย มากิ๋นข้าวเอ้ย เนี่ย กิ๋นแล้วก็ไปนอน อันนี้เปิ้นฮักกั๋นลูกเนาะ แล้วก็ข้อตี้หกเนาะ มีหยังตี้เฮาต้องทำ แต่ยังบ่ได้ทำก็ทำเฮ นี่ ข้อตี้เจ็ด มีหยังตี้เฮาอยากทำ ยังบ่ได้ทำก็ทำไหม ทำไป นี่นะ ข้อตี้แปดไปเลย ตรวจสุขภาพ ออกกำลังกาย กิ๋นอาหารตี้ดีพ่องมีประโยชน์ นี่ อาหารห้าหมู่อะ มีหยังพ่อง นะ ก็มีลาบ บ่ใจ้ก่ะ ห้าหมู่อะ มันมีหยังพ่อง หมู่นึ่ง หมู่สองก่ะ ข้อตี้เก้า ลงไปจ้า ไปจ้า ขอหื้ออภัยทุกอย่างนะ ให้อภัยทุกอย่าง ทั้งคนอื่นและตั๋วเฮาเอง นี่ ข้อตี้ 10 สุดท้าย ขอบคุณตี้วันนี้เฮายังมีชีวิต ยังมีลมหายใจ๋อยู่ จบ ศรัทธาญาติโยม อันนี้นะ โอ้ เข้าท่าเน่อ อันนี้ยาเม็ด 10 เม็ด แล้วก็อันนี้อนาคต 10 ข้อ จบลงไปเนาะ ขอบคุณคุณนิกร ชัยน้อยเนาะ จากหนองล่องนึ่งนะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็มาหันว่า โอ้ แฟนคลับนะ แต่ละตุ๊นนะ คืนสีขาว เสี่ยงบุญกั๋นไปก็ โอ้ หลายคนแล้วเนาะ ว่าล่าสุดนี่ก็แม่น้อย สุขสบาย เปิ้นก็ไปสบายแล้วเนาะลุงเนาะ เปิ้นได้เสี่ยงบุญไป แล้วก็เปิ้นมอบร่าง เปิ้นนำร่างไป วันนี้ไปเป๋นอาจ๋ารย์ใหญ่ก็ตี้โรงพยาบาลปู้นนะ ก็ติดแล้ว นี่ยังโทรหาต้านมหาสมชาอยู่เนี่ย ไม่จ๋าต้านมหา เนี่ย มาเสียงเหมือนนะ แม่ฟังอยู่เน่อ เนี่ย ถ้าเจอตุ๊ลุงจัดรายก๋านเนี่ย เปิ้นยังอัน แตนอัน ช่วงตี้สองนะ เปิ้นโทรมาละ เถิงเวลาแล้วเหรอตุ๊ลุง 45 แล้ว เปิ้นขึ้นฮู้นะ เถิงเวลาตี้จะโทรอะ เปิ้นโทรกู้ตุ๊นน่ะ เปิ้นฟังกู้คนกู้ตุ๊นน่ะ ศรัทธาญาติโยม แม่น้อยนะ สุขสบายเนาะ ตุ๊ลุงก็ไปหันเปิ้นเป๋นตั๋วจริงเสียงจริงตี้วัดดอนจั่นเนี่ยนะ ตี้อันนั้นนั่งอู้กั๋นเนี่ย เปิ้นยังหอมซองอยู่นะ เปิ้นก็ยื้อชีวิตมาเมินเนาะ ศรัทธาก็เอาธรรมะเนี่ยนะ เป๋นชโลมจิตใจ๋ ฟังน้ำฟังธรรมไปนะ ครูบาอาจ๋ารย์ก็บอกเป๋นก๋ำลังใจ๋หื้อกู้เต๊อะนะ ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋หื้อเน่อนะ เดี๋ยวนี้เปิ้นเสี่ยงบุญไป ตุ๊ลุงก็นึกเถิงบุญคุณเปิ้น ตุ๊ลุงจะว่าธรรมเนาะ ตุ๊ลุงจะว่าธรรม เปื้อว่าตุ๊ลุงเป๋นองค์เตสน์นะ แล้วก็หมู่เฮาเจ้าข้าตังหลายเนี่ยเนาะ เฮาเป๋นเจ้าภาพรวมตวยกั๋นหมดเน่อ คืนสีขาว สีขาวก็ต๋ามเต๊อะเนาะ เฮาหอมน้ำจิตน้ำใจ๋กั๋นนะ บ่ใจ้หอมปัจจัยนะ อันนี้เป๋นธรรมก๋านโลมเน่อ คณะคืนสีขาวเฮาโดยมีเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เป๋นเก๊าเป๋นประธานเน่อ นะ พร้อมกับครูบาอาจ๋ารย์นักจัดรายก๋านตึงหมดตึงเสี้ยง แล้วก็ศรัทธาญาติโยมตังหลาย ทุกท่านทุกคนตวยนะ ตี้ได้ฟังนี่เป๋นเจ้าภาพน้ำใจ๋เหมือนกั๋นหมดเน่อเนาะ ส่งกระแสจิต ส่งกระแสจิตบุญกิ๋นบุญตานเฮา ไปหาแม่น้อย แม่น้อยสุขสบายเน่อ แม่นว่าจิตตะดวงวิญญาณอันบริสุทธิ์ของแม่น้อยอยู่ตี้ไหนก็ต๋าม ไปสิงสถิตอยู่ตางใด ขอหื้อมาปัตตาอนุโมทนาเน่อ กับอันคณะสงฆ์แล้วก็คณะศรัทธา คืนสีขาวก็บ่ละบ่ลืมแม่น้อยเน่อ ขอส่งกระแสจิตไปหื้อแม่น้อยตวย อ้าว ตุ๊ลุงจะว่าธรรมก่อน จะว่าธรรมมาลัยโลดโผน มาลัยโผดโลกนะลุงนะ มาลัยโผดโลก เป๋นกำละไม้เนาะ ก็เดี๋ยวก็มาอู้กั๋นเน่อ เหมือน 15 นาทีละนะ กั๋นว่าเปิ้นผญาหมอก็ 10 นาที ตุ๊ลุงมันว่าจ้า มีนาหลายหอมนะ เอาฟังธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุระนะมะหินิยัง พุทธะเสฏฐัง นะมิตวา พุทธะกะตัสสะ สะกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สะกะละจะนะปะตัง มะละยะนะมะวะตุ ปะระมัตถะวิจิตัง อะระภิสัง สัมมาเสติ สาธะโว ดูราสัปปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวเคราะห์ขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัตถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ดังวิสัชนาไปภายหน้านี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริญญาติธรรมดวงงามประเสริฐ อันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปริสุทธาศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยปุทธบาทสัพพัญญู นำเอากำสอนต๋นคู่โลกลา หื้อบังเกิดศรัทธาปสาทะแก่กล้า แก่คนและเตวดาตังหลายแลนา อตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณนิสัย เจ้าก็อาศัยเซิงบ้านอันนึ่ง จื้อว่ากัมโปจกาม อันนาอยู่ในเขตตัมปนยทวีป อันนาเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกาทิวสัง ยังมีในวันนึ่งไส้ มหาเถรเตปะมาลัยต๋นองอาจเจ้าก็กากาศไปสู่ยังนรก เปื้อจักยกเอายังฝูงเปรตอันได้สังเกตเมินนานมา ปาวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในยามเมื่อพญายมราชหันแล้วยังต๋นแก้วเตปะมาลัย ก็ผาสะไหลแจ้งจอดฉลาด ฮู้รอดตุ๊กอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้นจา ติปากาโต มหาเถรเตปะมาลัย ก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา มีกำมักกำผาถนาใค่โผด ฝูงมวลสัตว์อันต้องโต้ษอยู่ในอบายแต๊ดีหลี ยมราชาอาหะ พญายมราชก็จึงยกนิ้ววาดวันตา ว่าข้าแด่เจ้ากูต๋นผู้มีบุญมาก จบฉลาดฮู้รอด อันว่าเจ้าเมืองนอกจุมปู เขายังดูกระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลาย อัญจาเต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละขับไว้เมืองคน ปาเอาต๋นตั๋วเขามาสู่มาอยู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากตุ๊กข์โต้ษ ใค่เสวยสุขโสดสำราญ ด้วยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นพระมหาเถรเตปะมาลัยต๋นทรงศีลใสสะอาด เจ้าก็ลีลาดไปยาดูยังฝูงสัตว์นรกอันต้องโต้ษนา มีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากหากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณีหม้อใหญ่ โลหะกุมพีใจ๋ปอดี อุสุตวานรกมีขอบเขต สังคตนรกเปรตปุนกั๋วต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนอ้าวด้วยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลลุวันนรกเป๋นดั่งเครื่องกงจักร สัตตนรกพับแผ้วหลอด วิริยนรกขอดสุดปาย เจ้าก็บ่ดูได้แต๊ไซร้ มีใจ๋มาใค่โผดยังฝูงสัตว์นรก เปื้อหื้อได้ป๊นจากอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋าน ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ ถ้าพระอริยเมตไตร จักลงมาตรัสผายโผดหื้อได้ป๊นจากโต้ษ เมื่อไปลุนแลนา ตี้นั้นพระมหาเถรเจ้าทิพพมาลัยเจ้า ก็ปิ๊กขึ้นไปไวบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่า มหาราชตนเป๋นชา ตนฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายตุ๊กหมู่ตวนนา กู้ยิ่งจายอันถ้าลงตุ๊กในอบายยังมีหลายมากล้น เขาบ่ได้ป๊นก็คือปวกกระตำเวรห้าประก๋าน อันยังจักรอพระตนบ้านบ่เศร้า คือพระอริยเมตไตรเจ้า อันจักลงมาโผดฝูงสัตว์แลนายมราชา พระยายมราชก็ยกนิ้วขา ยกมือขาบวันตาว่า ข้าแด่เจ้าตนมีบุญมากจบมา ตนชะตนกรุณา โผดฝูงสัตว์โลกสาธุดีๆ อันนึ่ง ผู้ข้าขอสั่งกำขอเมตตาไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญ หื้อตานรักษาศีลภาวนาบ้าน อย่าหื้อขาด อย่าได้ประมาทลาสา อย่าหื้อเขาได้ปิ๊กปอกคืนมาตี้เก่า อย่าหื้อได้มาทะลงตุ๊กเล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้นป๊นจากตังเส้นเข้าสู่อบาย ขอนิมนต์ต้านเป๋นเจ้าจุ่งได้ผายแผ่นำเอากำนี้ไปบอกแก่เจ้าจุมปู หื้อเขาได้กระตำรักมา อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาเข้าของแห่งต้าน อย่าเล่นจู้จากผัวเมียตน อย่าจุไล่กำสนกำส่อ อย่าดื่มน้ำเหล้าหล่อยาเมา อย่ากวนเกาด่าจีตี๋พราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุนี กระตำหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋น หิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนา ยังเตวทูตตังห้า ก็จักได้เป๋นบุญไปแก่ก๋านนำไปสู่จั๊นฟ้าและเนรปานนะ ขอนิมนต์ต้านเป๋นเจ้าจุ่งได้นำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปูหลีบเตอเถโร อันว่ามหาเถรเจ้าเตปมาลัยตนองอาจได้ยินกำสั่งพระยายมราชราชาเจ้าก็รีบเสด็จมาด้วยลวงอากาศ ก็มาเถิงอาวาสวิหารตนเถิงวันลุนมาหลอด ลุงเจ้าจอดมาเถิงเจ้าก็มาถือเอายังวีและบาท นุ่งห่มผ้าย้อมฝาดคาดเป๋นปริมณฑลนะ แล้วก็เสด็จถนไปสู่บ้านโภชนากาม อันเป๋นตี้เกยเอาเข้าบิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลายในบ้านนั้น เขาก็ปลุกเป่าเตือนกั๋นว่า ดูราเราญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้าเตปะมาลัย ต้านก็มีเมตต๋าจุ่งปากั๋นมาหาสังมาใส่บาตร ทุกคนขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตางตานนะ ญิงจายลูกหลานจาวบ้านเขาก็ปากั๋นออกปากต้านนิมนต์ เขาก็มายอโยงเข้าใส่บาตร อยู่ในหัตถบาตรต๋ามวินัยกองแล้ว ผู้จบทองฉลาดก็มาเวนเข้าบิณฑบาต แล้วก็ปากั๋นอุทิศหยาดน้ำหมายตานก็มีวันนั้นแล อัฏฐะ ในกาละยามนั้น มหาเถรเจ้าเตปะมาลัยก็มาถือตนองอาจ ก็มาถือโอกาสเจียรจา ว่าดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าว ต๋ามตี้เฮาได้ฮับกำข่าวกำสั่งมาหา แห่งฝูงสัตว์หมู่เปรตอันอยู่ในนรกใหญ่น้อยใหญ่ อันอยู่ในนรกใหญ่น้อยบ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหา ยังสัมพันธวงศาปี้น้องอันอยู่ในแห่งห้องเมืองคนนะ ขอปากั๋นเอา ขอปากั๋นนะเมตตาฝูงเปรตใหญ่ หื้อเขาได้ใจ๋ใฝ่จมบานนะ จุ่งมีศรัทธาตานรักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำไปหา ยังฝูงสัตว์เปรตใหญ่ หื้อเขาได้ป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแตบไกล ต๋นต้านไท้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณี สะหลีมหาธาตุ อย่าได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นวันนั้นแล ส่วนอันว่ามหาเถรเจ้าเตปะมาลัยเจ้า กัลว่าสั่งหื้อมนุสสากานะเจ้าจุมพูทวีปสันนั้นแล้ว ก็กากาดแก้วไปสู่อาวาสแห่งต๋น ก็มีวันนั้นแลนา ตั้งแหลกแต่นั้นไปไปนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระทำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู้ บ่จู้ร้ายหลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระทำกรรมอันดี มีต้นว่าหื้อตานรักษาศีลเมตตาภาวนาไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำหมายตานไปหา อุทิศหมายตานไปหายังฝูงสัตว์หมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิทธิตาขียะอันกล่าวแก้ไขยังมหาเถรเตปะมาลัยจาดก ก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย ฝ ฟังเตสน์ฟังธรรมจบลงไป ฟังธรรมออนไลน์เน่อ เปื้อเฮาจะได้อุทิศแผ่กุศลนาบุญ ติดต๋ามไปหาจิตตะดวงวิญญาณของแม่น้อยสุขสบายนะ ก็เฮาได้ส่งกระแสจิตไปเนาะ ทุกดวงจิต ทุกดวงจิตดวงใจ๋ เป๋นก๋านเตสน์ไปนะ เอาดวงจิตดวงใจ๋โดเนาะ ห้อยติดต๋ามไป แล้วก็ตุ๊ลุงว่าธรรมเฮ แล้วก็หมู่เฮาเจ้าข้าตังหลาย ก็เป๋นเจ้าภาพนะ เป๋นเจ้าภาพหัวใจ๋เนาะ โอ้ แม่น้อยนี่ อู้เถิงว่านี่ ฟังต้านพระครูปริยัติชัยวัฒน์เปิ้นว่า เปิ้นมีลูกมีหลานนะ ศรัทธา เปิ้นก็มีปี้มีน้องอยู่ แล้วก็ตังกู้ข้างเต็มคิง เปิ้นก็เสี้ยงบุญไปหลายปี๋เอาอี้นะ แล้วเปิ้นก็อยู่คนเดียวอะ ศรัทธา เปิ้นก็เอาน้ำธรรมกำสอนเนี่ยไปยึดจิตยึดใจ๋ แล้วก็เปิ้นก็โทรหาตุ๊เจ้ากู้ตุ๊นกู้อุ่น กู้องค์ตี้เปิ้นมาออกรายก๋านเนาะ ส่งกระแสจิตนะโลเน่อ ตุ๊ลุงจะปันปอนนะ ปันปอนอุทิศส่วนกุศลไปหาเปิ้นเนาะ เอา ปันปอนโวหารนี้สักหน่อยกั๋นเน่อ เอวังโหตุ ดีแล อัจจะ ในวันนี้ก็หากว่าเป๋นวันดี สลีสุปมังคลกถาอันประเสริฐล้ำเลิศยิ่งกว่าวัน แล้วก็ยามตังหลายบัดนี้ หมายมีเจ้าสมณศรัทธาและมหามูลศรัทธาตังหลาย คืนสีขาวก็ดีนะ อันมีเมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เป๋นเก๊าเป๋นกั๋น ตลอดเถิงครูบาอาจ๋ารย์ พระนักจัดรายก๋าน แล้วก็ศรัทธาญาติโยมนะ แฟนรายก๋านทุกท่านทุกคน ได้ปากั๋นสะหลงขงขวาย ตกแต่งแป๋งพร้อมน้อมนำมายังดวงจิตดวงใจ๋ เปื้อจะได้ส่งกระแสจิตไปหาจิตตะดวงวิญญาณของแม่น้อยสุขสบาย ตี้ล้มหายต๋ายจากไป จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ จากน้ำบ่อตี้เกยตัก จากโทรศัพท์ตี้เกยโทร เดี๋ยวโทรมาเน่อ ขอบุญกุศลนี้จุ่งไปฮอดไปเถิงจิตตะดวงวิญญาณของแม่น้อยเน่อ ว่าตังอันคืนสีขาว เปิ้นก็ส่งกระแสจิตไปหา ขอหื้อแม่น้อยไปสู่ภพภูมิตี้ดี สู่สัมปรายภพนั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะตินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอี้ยนเนาะ ศรัทธา อนิจจัง อนิจจัง ก๋านเกิดแก่เจ็บต๋ายเนี่ยมันเป๋นธรรมดาเน่อ ของโลกมนุษย์เฮานะ ว่าใผอะนะ อยากดีมีจ๋น เถิงคราวเฮาก็ไปละจากกั๋นไป มีภพมีพราก มีภพมีพราก มีจากมีเจอ บางทีมาอี่เนาะ ศรัทธาเฮาเนาะ สัตว์สิ่งหิ่งห้อยเกิดมา เอา เฮาเกิดมาเยี่ยมโลกใบนี้ชั่วครั้งชั่วคราวได้เนาะ ก็เต็มอกเต็มใจ๋ละ ศรัทธาตังหลาย ตุ๊ลุงก็กึ๊ดว่าช่วงแรกเนี่ย ก็เดี๋ยวเปิ้นก็จะตัดสัญญาณเนาะ รายก๋านอื่นเปิ้นจะมีมา ตุ๊ลุงก็จะลองเช็คคลื่นผ่อกั๋นเนาะ เช็คคลื่นตางปี้น้องตางโอ่งเข้าลงในเมืองก้า ตางแม่แจ่มก้า นี่นะ หลังจากโทรมา ก็โทรมาได้เนาะ ศรัทธาเนาะ ได้เช็ค อันนี้เดี๋ยวก็เช็ค อันเนี่ย เช็คตังไลน์หน่อยกั๋นนะ โอ้ ไลน์ก็มีไลน์มา ตาสิงห์โด แม่สีทอน แม่ครู แม่ทองคำเนาะ แม่ทองคำ ทิวงศ์คำ แม่ครู พูกนี่ก็จะไปวัดพุทธศรีคีรีเนี่ย เปิ้นจะมาฮับนะ หลวงพ่อบุญส่งจะมาฮับ เวลา 5 โมงนะ วันพูกนี่จะได้ไปแอ่วตวยป้อเล็งส่งดู เดี๋ยวก่อนเน่อ เดี๋ยวตักตังไลน์ก่อน พระครูณรงค์เดินเน่อ ญาณสีโล โอ้ มาติ๊กๆ อ่ะ เดี๋ยว เจ้า เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง เจริญปอน ตุ๊ลุงอ่านไลน์ก่อนเนาะ เดี๋ยวตุ๊ลุงอ่านไลน์ก่อน ก็มีตาสิงห์ แล้วก็แม่ทองคำ แล้วก็มีวัดมณฑาราม มณฑาทิพย์นะ สุมาเด้อ แล้วก็มีแม่จิรพันธ์ โมป้อ แม่จิรพันธ์ดีกับเปิ้นได้ถ่ายรูปแอปกั๋นตึงอันแม่น้อยเนาะ เนาะ แม่อุ้ยน้องตวยเน่อ เจริญปอนเน่อ ตักเข้ามา แม่กันดา ศรีเนตร แม่หลวงสายฝน จันทร์กุณนะ นะ นวลนิช ชาวชาติ กลุ่มคลื่นสีขาว แล้วก็ชมรมสกาย 76 เนาะ อันนี้ก็เปิ้นตักมาตังไลน์เนาะ ศรัทธา ก็ตักเปิ้นให้หน่อยนึ่ง เปิ้นตักมาตังไลน์ ก็ขอขอบคุณเน่อ แล้วก็ต๋อนเดี๋ยวจะเช็คคืนไปตางอันองค์ขลุงในเมืองปู้นเน่อ องค์ขลุงในเมืองตางอันฝายหินปู้นนะ ก็เดี๋ยวเปิ้นจะตัดสัญญาณ เปิ้นมีรายการอื่นต่อเนาะ จะโทรก็เข้ามาก็โทรมาตี้เบอร์ 0899556506 นี่ มีกาว่ามี ถ้ามีก็เดี๋ยวตุ๊ลุงจะเอาอันนี้มาว่าต่อเนาะ เดี๋ยวปิดโทรศัพท์ก่อน โอ้ มาอีกแล้ว ปอแต่ปิดโทรศัพท์ เดี๋ยว เจริญปอน ครับผม กราบไหว้สาครับ โอ้ อาจารย์เน้นหลัก นิมนต์เลยครับ วันนี้ได้ฟังมาลัยโพธิ์เนาะ ครับ วันนี้ได้ฟังมาลัยโพธิ์ ว่าเป๋นอย่างใด ถ้ามาลัยเปิ้นลงไปโพธิ์ในนรกได้ ไปปะใส่เนี่ยได้พ่อง โพธิ์ได้โพธิ์บ่ได้ไง ก็มีในหั้น ก็อุทิศบุญเพื่อกับจิตตะดวงวิญญาณของแม่น้อยสุขสบายเน่อ นั่นกะ ขออุทิศบุญไปเถิงเปิ้น หื้อแม่น้อยได้ฮับผลบุญกุศล ได้ขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานแก่กล้าได้เถิงนิพพานเวียงเกี้ยวปู้นเน่อ ครับผม กราบไหว้สาครับ โอ้โห ขอบคุณอาจารย์เน้นหลักเน่อ นั่นกะเนาะ เฮาก็อันมีจิตมีใจ๋ กึ๊ดเถิงเปิ้น ก็เปิ้นก็อยู่คนเดียวนะ เดี๋ยวก็ป๊นตุ๊กข์อะ ไปสวรรค์ละ เจริญปอน ไหว้สาตุ๊ลุง อันนี้อยู่ตางใด คนทำบัวก้างเจ้า คนทำบัวก้าง เมื่อเจ๊านี้เดี๋ยวฟังสักกำหลับไหล ยินดีนะแม่เน่อ เจ้า สาธุ บอกหื้อเปิ้นว่า ปรุงสังขารนะ ตั๋วเก่า ตั๋วเก่าขึ้น หลับหื้อวะ เจริญปอน เจ้า แม่แก้วอดล่างเจ้า โอ้ แม่แก้วอะ เจ้า แม่แก้วอดล่างเนาะ ฟังแต่แรกแล้ว แม่แก้ว อ๋อ อดล่าง แม่น้อยสุขสบายไป ยังสุขสบายเน่อ ก็ได้ไปเจอเดียวกันแล้ว อย่างนามสกุลเปิ้นเนาะ ไปใส่เปิ้นว่าตู้เย็นซื้อใหม่นะ นั่นกะ ไปอยู่ ก็ บริการไปซื้อไป เอาไปหื้อเปิ้นนะ เปิ้นมีตู้เย็นเนาะ นั่นกะ นั่นกะ บ้าน โอ้ ก็ได้กิ๋นสุกกิ๋นดิบด้วยกั๋นเหมือนกั๋น อ๋อ อยู่บ้าน ช่วยเหลือมาจัดหนักอะ น้อยสุขสบายนะ เปิ้นก็ ต๋ามสวยต๋ามซ่าอย่างเจ้าก็เอามาขายเปิ้น เปิ้นอยู่บ้านหยังก่อแม่ ฮะ บ้านหนองบัว บ้านหยัง บ้านหนองบัวเจ้า ซอย 8 อ๋อ กิ๋นแล้วนี่กั๋นเหมือนกั๋น เปิ้นนั้นอายุ 74 แล้วเหรอ อ๋อ 74 กะ เจ้า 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 ยังเปิดบุญธรรมเจ้า อ๋อ ก็อันใผตี้ว่าหนุ่มแล้วตุ๊ลุงนะ มันใจ๋แม่ มันใจ๋แม่น้อยเนาะ เปิ้นน้องของมันทำ ว่าเป๋นแม่เสี่ยวกั๋น อ๋อ เจ้า อ้าว ขอบคุณแม่แก้วหลายๆ เน่อ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า แม่แก้วเปิ้นมาหื้อข้อมูล เปิ้นมาหื้อข้อมูลเนาะ อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สายทองอะ เจ้า วันนั้นอยู่โฮงบาลเปิ้นก็โทรมา แม่สุแก้วโทรมาหาสายทอง ก็บอกกล่าวเปิ้นเนาะ เจ้า เออ นั่นก็ โอ้ย แล้วก็ฟังเปิ้นจ๋นจบ แล้วก็วางหูนะ เออ พอดีหมอเข้ามา หมอก็ว่า โอ้ ไปอยู่มีแฮงนะ เจ็บอยู่แต่ เออ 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 ได้ยินนะเดี๋ยว ก็วางหู เออ วางหู แล้วก็หมอก็ โอ้ บ่ใค่หมอ หมอผู้จาย แล้วก็หมอแม่ญิงเนาะ แล้วก็แม่เจ็บอะ กำผ้าห่มก็แม่เจ็บ ก็ว่าอย่างนี้นะ เปิ้นห่มดู แม่ใค่อยากกิ๋นน้ำ เปิ้นก็บอกว่าแม่น้อย หมอเปิ้นบ่หื้อกิ๋นก้าไอ้เนาะ เปิ้นบ่หื้อกิ๋นก็ต้องกิ๋นนะ ขอสักจิ๊กบ่ได้ว่า เปิ้นขอก็หมอเองได้ยินอยู่นะ หมอก็บ่หื้อกิ๋นนี่จ้ะ อ๋อ แล้วก็เปิ้นโทรว่า ขอบอกคน พระครูอันปรัชญ์ อัธพงษ์เน่อ แล้วก็อันพระครูอันมัสมณะ แล้วก็ท่านประสิทธิ์ก็บอก เปิ้นบอกเขาโทรก็โทรบอกว่าไหนเนาะ เออ เจ้า เปิ้นแล้วใจ๋ อ๋อ แล้วก็บอกกล่าวเปิ้นกับตุ๊ลุง เปิ้นว่าแม่บุ๊ แม่น้อย ตี้แม่น้อยได้กิ๋นได้ตานหื้อระนึกอันเน่อ อย่างนี้เนาะ เออ ดีแล้ว ดีแล้ว อ่ะ ใจ๋แข็งแข็งสู้ๆ แม่น้อยนึกของกิ๋นของตานหื้อเน่อ บุญปกปักฮักษาพ่อเปิ้นเนี่ยกะ เออ อ่ะกะ บอก เปิ้นไห้โตยอะ ตุ๊ลุง ก็ไห้อะ ก็เปิ้นมีลูกมีหลาน บ่มีใผผ่อเปิ้นน่ะ เออ เปิ้นว่าอ้ายก็มี โทรบอกหื้ออ้ายก็มอบแม่สุแก้ว แล้วถ้าบอกอันอ้ายเปิ้น เปิ้นว่าใผตี้ไหน เปิ้นก็เอียนเนาะ ก็ เปิ้นก็บอก เออ ก็เปิ้นก็จะมาอยู่กับอ้ายเปิ้นน่ะเนาะ ก็นั้นเนาะว่า เปิ้นนั้นสวดมนต์นี่คืน เปิ้นอันนี้อุทิศร่างนี่ เออ ก็อันนั้นกะ ก็ลางเปิ้นนั่นกะ ตี้อันเปิ้นอุทิศอะ แต่บุญใหญ่บุญหลวงก็ละ เป๋นอาจ๋ารย์ใหญ่นั่นน่ะ โอ้ นั่นเนาะ เจ้า อ้าว เปิ้นสั่ง เปิ้นก็ได้หนังสือ เปิ้นมีตี้ตู้ ขอเอามาหื้อเขา เปิ้นบอกว่า อสม. ก็แม่เปิ้นว่าหมดนะเจ้า อ้าว ได้ก็ยินดีกับแม่สายทองเด้อ เจ้า สาธุ สาธุ เปิ้นไปดีแล้วนะเจ้า เปิ้นไปดีแล้ว เจ้า สุขสวรรค์ สู่สัมปรายภพแล้วเนาะ เจริญปอน ไหว้สาธุลุงเจ้า ฟังอยู่เน่อ แม่เรือนแสนตอเนาะ เจ้า ชัดเจนดีนะ เออ แม่เรือนแสนตอ ชัดเจนดีนะแม่เนาะ เจ้า เจ้า ดีแล้ว ดีแล้ว ก็ขอบคุณแม่เรือน ฮะ ขอบคุณแม่เรือนหลายๆ เด้อ เจ้า เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ สาธุ สาธุ วันนี้ตุ๊ลุงก็ตั้งอกตั้งใจ๋เตสน์ธรรมหื้อเปิ้นเลยอะ ก็กั๋นเตสน์ก็ตึงบ่สักบาทอะ เออ ก็กั๋นเตสน์ หัวใจ๋ด้วย ส่งไปหื้อแม่น้อย เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อบุญธรรมมาแล้ว หลายวันแล้วเนาะ บ่ได้หากั๋นเลยเนาะ ก็ติดไหนก็มาวันนึ่ง ก็วันแลงนี่นะ อ๋อ มาวันเสาร์นี่นะ 7 วันแล้วเนาะ เออ แม่น 7 วันมาวัน สังคำฟั่น ครับ ครับ เพราะอันฝนตกกำเดียวอะ มันตกเว้ย เว้นมืดไปมืดมาบ่ได้อะ มันตกตังดอยสะเก็ดนั่นวะ อ๋อ มีก็ถ้าจะบ่นักเนาะ เดี๋ยวนี้เนาะ ก็ถ้ามีมันหลาย เดี๋ยวนี้มันก็ มันมาค่ำเข้าพุ้นน่ะ ตกเดียวเนาะ ค่ำคันเขาเฝ้าเนาะ แม่นน่ะ เอา ขอบคุณป้อบุญธรรมหลายๆ เด้อ ครับ ครับ ไหว้สาครับ ป้อบุญธรรมก็มั่นคงแต๊เน่อ เปิ้นก็โทรมา เป๋นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊หลาน อ้าว เจริญปอน ไหว้สาเจ้าลุง เจริญปอน แม่อยู่ตังใด แม่ปา บ้านทาไหลสาย แม่ปาอะ เจ้า โอ้ แม่ปา บ้านทาไหลสายเน่อ เออ บ้านทาไหลสาย โอ้ แม่น้อยเปิ้นเป๋นหยังละต๋าย เออ เปิ้นเป๋นพยาธิหยังนี่กะ อายุเปิ้น 74 แล้ว เออ โอ้ย น่าเอ็นดูเนาะ ฟังตึงวันอะ เออ แลงก็ฟังนี่ หลายสาย แต่อำเภอแม่ทาเนาะ เจ้า เจ้า ฟังคืนไหนแม่ แม่ปา แม่ปา ฮะ แม่ปาฟังคืนไหน 104 เนาะ 104 เจ้า เออ โต้ 104 นี่แน่นอนเนาะ ฝนตกอะ มีฝนเหรอแม่ มี ยินดีแม่ปาเน่อ เจ้า โอ้ เวลาตุ๊ลุงหมดชุดแรกก่อนเน่อ ก็เดี๋ยวก็มาปะกั๋นแถมช่วงตี้สองก็จะเปิดสายอยู่นะ จะเปิดสายหลายอยู่เนาะ ก็เดี๋ยวตุ๊ลุงพักเบรกก่อนเน่อ เดี๋ยวก็เข้าข่าวกรมประชาสัมพันธ์ ฟังสวดธรรมจักรกั๋นก่อนเน่อ เจริญปอน